아메리칸 블루를 이렇게 장마중에 삽목을 해서 물 삽목을 해서 이렇게 뿌리가 충분히 나온 다음에 또 화분에 옮겨 심었다가 또 이렇게 땅에다가 로지에다가 화단에 심었습니다. 하여튼 이렇게 꽃이 참 많이 피어주네요. 너무너무 보라색 아메리칸 블루를 이 꽃도 날마다 지고 또 이 속에도 편해요. 날마다 지고 또 날마다 피어주네요. 이 꽃도 날마다 지고 이 꽃도 날마다 지고 이 꽃도 날마다 지고 또 날마다 지고 그 가정에 날마다 지고 감사합니다.